파티랑 같이 가요? 어차피 이틀 때부터 가는 거 아니었어요? 제가 프리 그 현수님 아니 현수님 명규님 때문에 가는데 아, 그 뭐냐, 이틀 때 가는 거 아니에요? 지인 작품 말하는 거죠? 네네 그거 프리도 같이 가야 되나 해서 프리 필요가 있나 해서 프리가 들어오시면 저 순번 될 수도 있어서. 네, 누가 죽을 수도 있어가지고 앞에. 근데 6번째잖아요. 일단 파티별로 다 부른 파티 짤까요? 네, 근데 그 들어오셔서 뭐 저 누가 아무도 안 죽으면 좋으니까. 여기 지금 원정 여기 3명이거든요 리스트. 오 해보죠. 여기 비워보죠. 네, 여기 지금 리스트 3명밖에 안 했어. 첨가. 대기 중. 상공대 대기 중입니다 이러고 있네. 어쩌라고? 그게 제가 무슨 상관이에요? 추천이든 뭐든 경쟁인데. 예, 지금은 경쟁인데 대기하는 거 어쩌라. 그거 혹시 스샷 찍어 놓으셨나요? 아니요? 그거 뭐야? 찍어가지고 신청 잘못했다. 이거 어떡하지? 그거 어차피 쟤네들이 제외할 거예요. 원정대에서 탈퇴한다 하면 돼요. 아니 원정대에서 탈퇴한다 하면 돼요. 아 그러네. 잠깐만요. 우리 파티가 그럼 누구지? 내가 초대하면 되나? 그 혹시 이거 클릭하고 그냥 아무거나 누르면 되나요? 없어지면? 시간 되면? 한 번도 안 해봐가지고. 네, 맞아요. 이거 파티 3명 정도 짜면 현수야 여기 파티 합치자. 어디요? 어떻게? 햇민이 파탈. 오케이 나 이거 파티 터트릴게. 이거 무조건 그 선빵처럼 잘했어요. 보는데 집중을 싶어. 네. 1파티가 아니야. 파티장들이 넣으면 돼요. 파티장 누구야? 캠플요? 10분 안에 출발 예정이면 어쩌라고. 우리 바로 출발할 거야. 바로인데 이 저희 다 파티- 왔죠? 이 파티 완성됐어요? 이거 캡처 안 해도 돼요. 뭐 대기 중입니다. 뭐 10분 출발 예정이에요. 이거 어차피 얘들이 지지고 볶고 뭐 신고를 하든 신고 안 돼 이거. 안 된다 했잖아 간판. 친구가 아니라 이제 우리한테 막 됐다. 잠깐. 원정대장 신청. 이렇게 오케이. 파티 구성해. 등록하세요. 네, 오케이. 물음표다 이러고? 상관없어요? 뭔 상관이야? 햇미님 파티 좀 해주세요. 그 프리도 들어가요? 아니요 그 파티 탈퇴 좀 해주세요. 뭐 하세요? 네? 아닙니다. 프리도 들어가냐고 물어보는데요. 프리도? 프리 캐릭도 네, 들어가. 뚫는 사람 따로 시작하는 사람 도와주는 거죠. 어쩌라고. 다 모이고 오던가. 10분 뒤에 시작. 빨리 일단 잠깐만. 이거 원정대 등록해주세요. 그 파티 초대 좀 이거 해주세요. 상관없는 거예요? 근데 이렇게 해도? 잠깐만요. 근데 여기가 만약 10명 이상 모였으면은 저거 문제가 될 수 있나요 혹시? 없어요. 시작하면 돼 그냥. 참가 누를게요. 빨리 그 네, 참가해주세요 참가. 파티 좀 해주세요. 저희 파티 이렇게 3명에서 가는 거예요 캠플요? 아니 안에서 따로 아니. 햇미님 파탈 좀 해주세요 햇미님. 용기사를 파티하라고요? 그 파티 지금 그게 아니시잖아요 명단이. 아니 저 프리가 햄미고요. 위가 용기사인데 그 파티가 3파티인데 명단 보셨어요 혹시? 네 봤는데 그건 프리잖아요. 예. 네 일단 와 있긴 한데 예. 등록해주세요 등록 17명. 지금 형 파티가 많은 거죠? 참가 일단 해. 빨리 인원 체크. 이거 들어가. 우리가 라켈 실러들이 월성리 공명 햇미. 등록해주세요. 3분 안에 등록해야 돼요. 저기 이 파티 불곰님, 도파민 초기화님 하셔야 돼요. 이거 눌러야 되나요? 다시 한번 말씀해 주시나요? 저 했어요? 아도비 저도 쓰고 했습니다. 네 원정대 참가 누르셔야 됩니다. 네. 불곰님 햇미 했고 북다임 했고 갬블릭스 했고. 17명이면 맞는 거죠? 예 맞아요.
여기서 여기서 이 파티 완이요? 근데 이거 이렇게 사람 모이면 얘네들도 그거 주도권 있는 것 같은데. 없어요. 아니 이거 그냥 먼저 빨리빨리 17명 시작할게요. 1분만 상의해볼까요? 1분만? 입장. 이거 또 진짜 들어가도 되는 거 맞아? 무섭긴 한데 저번에 어디요? 입장. 들어가요? 아 몰라 그냥 해. 아니 이거 경쟁이지 뭐 먼저 다 모여서 들어가면 장땡이지 뭘. 아 애초에 이것 때문에 싸운 거 아님? 레고도? 한번 들어오셨어요. 파티 구성 다시 그럼 하는 거죠? 성원님 계신데? 솔라님 파티가 없네, 파티가. 아니죠? 3파티. 그렇죠. 파티? 아, 탐험. 잠깐만. 이거 화살표 꺼야 돼서 화살 까야 될 것 같은데? 조금만 다들 약간 문제되는 건 아니에요? 아니 그러면 그냥 잠깐만 이거 잠깐만 이거 여기서 확인하고 들어가야 돼요? 확인해주세요. 아바타 다 끄고 끌 사람. 근데 마지막으로 한번 확인해보고 싶은 게 예. 제가 마지막 저는 제재 대상이네. 패치 그냥 노트 들어가서 썼을 먹자세요. 때 오늘 네. 소개하는데. 아 신시아가 들어가 솔란 들어가서 그냥 먹자예요. 먹어 그냥 네? 잡아 어떻게 들어갔어요? 진짜 어쩔 수 없어 지금. 그거 신청했나 본데요? 작품에서 저 상대를 못했나? 나 17명인 거 보고 들어왔는데? 밖에서 신청으로 들어올 수 있어요? 먹자 좀 어때요? 어차피 뭐 저희는 자투는 못 먹을 거고. 아니 이거 나머지 템 먹으려고 한다 본데요? 아니 결정하고 들어갔는데 그게 돼? 떠났습니다. 제가 마지막에 알기로 간판 세워놓고 대기하는 건 안 된다고 텐시아가 말했는데 뭐 한 시작하기 10분 20분 전에 전체 인원의 한 60, 70%가 모인 거는 어떻게 할 거냐로 약간 제기가 되긴 했었거든요, 주제가. 근데 이거에 대한 룰을 정한 게 없어요. 근데 약간 도의적으로 좀 시비를 걸 저기가 되지 않을까 싶은 생각이 되긴 해요. 눈 그냥 눌러버리죠. 그냥 떨고 떨고요 그냥. 불로 떠 그냥 조금 문제가 될 수도 있는 부분이라. 이미 입장에서 일단 입장을 한번 썼잖아요. 진짜 아 진짜 hul같다. 와. 아니 솔란 제 끝바지에 넣었나 본데 내가 자를 애들 다 잘랐는데 저게 와줄 리가 없는데? 원래 있던 다른 나가서 사람들인데 제 아니 그러면 계속 말을 했는데 왜 대답을 안 해 씨발 탈퇴하긴 했는데 그러니까 여기 지금 들어오니까 그냥 용병분들도 계신데요. 아니 그럼 계속 뭐가 문제가 좀 물어봤는데 생길 왜 대답을 안 근데 해요 문제가 생길 수 있는 부분은 정지 이런 게 아니라 아 방송 꺼줘 도의적인 거는 저쪽 공대가 맞는데 그러니까 어쨌거는 먹은 건 저희라서. 그쵸. 도의적으로 저희가 조금 눈치가 보일 수 있긴 근데 한데 다른 사람이 나간다고 하는데 나가야 되는 거 아닐까요? 일단 경쟁으로 볼 거면 저희가 이긴 게 맞죠. 그러니까 어떻게 볼 거냐. 그거를 좀 얘기를 해봐야 될 것 같아요. 그러면 나가죠. 나가서 뭐 1트만 한다 생각하고서는 그냥 기다려야죠. 아니 일단 나가기 전에 예. 얘기를 해보면 어때요? 이거 짜라님 이미 나갔어요. 아니
나왔네. 솔라님은 이미 이제 짓거려. 아 솔라님 그러면 1트가 사라지잖아. 그러니까 아이고 씨발 뭐 하자는 거야 병신 같은 애들이. 겜플릭스 될 거예요. 아. 엠플렉스가 어디야? 제가 얘기를 해볼까요? 일반인. 아니 이제 얘기하고 있어요. 첫 들어갔는데 뭔 이야기를 해? 이게 뭐 경쟁으로 볼 거면 서버 그쪽이 아니, 아까 다 뚫어보는 거야. 모였- 우리가 아, 킬러도이 말- 빨리 한 건데 그만큼 팀이 빨리 모이는 거고. 어 1트만 하면 돼.